안녕하세요 여러분! 오늘은 새콤달콤한 전자막을 볼게요! 오늘은 새콤달콤한 소금을 좋아합니다! 새콤달콤한 초콤달콤! 새콤달콤한 소금 새콤달콤달콤 새콤달콤달콤 새콤달콤하고 너무 맛있어요 새콤달콤달콤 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 초콜릿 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 상큼하고 달콤해요 입덕이는 정말 맛있어요 달콤하고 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 맛있어요 이건 초콜릿으로 불닭볶음면이 좋네요 배가 쫄깃쫄깃해서 맛있어요 너무 맛있어요 음.. 너무 맛있어요 초콜릿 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 아주 달콤해요 달콤하고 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 맛있어요 달콤하고 달콤해요 키스에 담아드랑이 너무 맛있어요 담아드랑이 잘 어울려요 초콜릿이 너무 좋아요 초콜릿이 너무 맛있어요 초콜릿에 옥수수수 너무 맛있어요 달콤한 맛이에요 달콤하고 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 달콤해요 달콤하고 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 맛있어요 단무치라리 폴리 Sound 소스가 아주 맛있어요 쫄깃쫄깃 바삭바삭 고소해요 바삭바삭 바삭바삭 와우 오일이 매콤해요 여름이 그냥 딱딱해요 이번엔 팽이버섯이 좀 더 좋아요 팽이버섯이 너무 좋아요 잘 어울려요 새콤달콤한 맛 새콤달콤한 맛 달콤하고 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 맛있어요 새우가 너무 좋네요 달콤하고 달콤하고 달콤해요 초콜릿 쫄깃쫄깃 매콤한 맛 맛은 쫄깃쫄깃 쫄깃쫄깃 쭈깃쫄깃 쭈깃 그런 의미가 너무 맛있어요 고소해요 바삭바삭 주황색 이번엔 정말 바삭해요 바삭바삭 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 남은 새콤달콤할 수 있는 맛이에요 새콤달콤하고 맛있어요 새콤달콤하고 달콤해요 새콤달콤하고 맛있어요 겉은 치즈로 바삭해요 치즈가 너무 좋아요 새콤한 맛들은 정말 맛있어요 치즈가 맵다 매콤하고 매콤한 맛이에요 매콤하고 매콤해요 매콤한 맛 소스는 정말 맛있어요 구독과 좋아요 눌러주세요!